เบิ่ง เบิ่ง วีวับวาบไปแล้ว ผู้ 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 เข้าป่าดงพงไพรอีกแล้ว ป่าดงตรงไหน เขาถามดู จะเก็บคู่มื้อมันคือบ่หมดเนาะ บ่ หมากถั่วพูเจ้าก็หมากถั่วนี่ มันโต ข้อยเห็นเจ้านี่มาเก็บคู่มื้อ มันโตทุกวัน ข้อยเห็นเก็บแล้วเก็บอีก มันบ่คือบ่หมดจักเป็นจักเทื่อ มันโตทุกวัน มื้อก่อนหากะเก็บ มื้อนี้ก็มาเก็บอีกแหละ วันนี้จะกินยำถั่วพู อันน้อยๆ สองอันนี้บ่ได้บ่ ได้ปะ เออ ได้อยู่แล้ว อันนี้มันสิแก่เลย มันแก่โพดหรอมั้ง เออ ซื้อได้ให้เป็นอันหยังนะ พ่อพันธุ์แม่พันธุ์นะ เอาไว้ทำพันธุ์ พู้นนะ พู้น เอื้อมจนสุดมือพู้น เบิ่งดู ป่านนั้นน่ะบอกข้อยว่า ให้ข้อยเก็บอันนี้โลดเพิ่นว่า กลัวมันบักสูงพู้น เขาบอกอย่าเฮ็ดสูงหลาย มันจะแก่หรือยัง จักเจ้าแล้ว จะเป็นคนเก็บเนาะ โอ้ มันบ่พอแล้วบ่คะ เก็บเอาจนหมดแหละ ไปไปไป ผู้ใดอยากก็ต้องเฮ็ดเองแม่นบ่ เออแหละ เอ้า ยุงมันยังนำไปกัดลูกอีกติ มันอยู่ มาดู เอ้า ยุงกัดหรืออะไรกัด ลูกก็คือบ่จัดการมันล่ะ เพิ่งเห็น ลูกนอนบ่ฮู้มื้อ ก่อน หั่นซึบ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  ถั่วพูเฮา เพิ่นว่าเศษน้อยๆ จะเบิ่ง หมากถั่วพูหั่นออกมาแล้วนั่น ข้อยว่าสวดจานนั่นแหละ มันบ่น้อยเด้นี่ หั่นให้มันเรียบร้อยเด้อ จะเห็นลูกเทวดาอยู่บ่ พอเป็นเชฟได้ไหม เจ้ามันเป็นเชฟได้ จะเบิ่งลูกเจ้ามัน เทวดาของแม่ เจ้าเฮ็ดให้ลูกกิน ลูกนั่งเล่นโทรศัพท์ หลักฐานมีชัดๆ เลย เป็นแนวใด เริ่มทำได้แล้ว หิวแล้ว ต้องใส่พริกขี้หนูนำมันจังเผ็ด โอ้ย อย่าให้ข้อยเหงื่อตกหลาย ข้อยตำบ่ละเอียดดอก บ่ละเอียดดอก แทนที่สิตำน้ำตาลก่อนให้มันละเอียด เดี๋ยวจักหน่อยว่าตำน้ำตาลให้ละเอียด บ่แล้ว ตำลงพร้อมกันเลย ใส่พร้อมกันเลย ข้อยสิใส่พร้อมกันเลย ข้อยให้เพิ่นตำ ข้อยหลาบแล้ว ตำให้ข้อย บุดเดียวกะบ่ส้ม บ่หวาน บ่อิหยังครับ ไปเรื่อย ทำมาเป็นลาบ ใส่อูมามิ เบิดห่อ ข้อยว่าเด้อ มันเหลือส่ำนี้เนาะ ตำบัดนี้ ถือไว้ซะ มันดังหลาย น้ำปลาอื่นก็บ่แซ่บ ต้องเป็นยี่ห้อนี้เท่านั้น ใส่มะนาวบัดนี้ มีเครื่องทุนแรงบ่ใส่นะ บอกว่ามันบ่แซ่บสู้บีบมือแนวนี้ ขี้คร้านไปจกหา ใส่เบิ่งจักสองหน่วยก่อน คันบ่ส้มจึงเพิ่มอีก ซิมบัดนี้ ซิมก่อน เดี๋ยวนะ พอ พอเลย ได้เลย เอาอย่างมาใส่หมู บ่ พอแล้ว ยำเข้าไปเลย เพิ่นอยากยำถั่วพูเพิ่นว่า ผู้หนึ่งผัด อยากกินอีกยำหนึ่งบัดนี้ เอ้า ข้อยกับจักแนวใดดอกสองคนนี่ เอ้า มื้อนี้สิยำถั่วพูหมูสับมื้อนี้ บ่ได้อัน เขาเอิ้นหยังนะ บ่ได้ยำกุ้งสด เอาใส่เข้าไป พอแล้ว แต่อันนี้ของลูกมันสิเหลือน้อย ส่ำนี้ก็พอแล้ว ใส่ผักลงไปนำ ใส่ต้นหอม หอมใหญ่ ขึ้นช่าย ใส่เพราะมันหอมซื่อๆ ผู้ เบิ่ง แนวใดนี่ ปล่อยไว้ได้ โอ้ เพราะว่าเบิดละ ผู้ใดเด้ หั่นอันนี้เนาะ เจ้าแม่นบ่ แม่นซ่าเนาะ ได้แล้ว ที่อ้าแล้วนี่ มันสิยาก ยำถั่วพู ยำถั่วพูหมูสับเรียบร้อย กินกับไข่ต้ม เดี๋ยวต้องไปปอกไข่ต้มมาก่อน เอา เบิ่งเพิ่นเฮ็ด เอา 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 เช็ดเด้อ เพิ่นกินเมนูบ่มีข้าวเพิ่นว่า ยามแลงเพิ่นบอกว่า โอ้ย จามก่อนจักหน่อย ยามแลงเพิ่นบอกว่าเพิ่นสิไดเอทเพิ่นว่า ขอเมนูที่บ่มีข้าวเพิ่นว่า นอนหลับบ่ เสื้อขาว ครับ เสื้อลายเด้ สบายมาก เพิ่นว่ายามแลงนี่คิดเมนูมาเลยเพิ่นว่า เมนูแบบกินเล่นนะเพิ่นว่า โอ้ยเนาะ แซ่บไหม ครับ แซ่บไหมลูก แซ่บแล้วกินหลายๆ สองคนเจ้าน่ะ เบิ่งเส้นมาม่าลูกก็สิสาวจนคัน 2 เมตรกับ 2 เมตรพุ้นล่ะ ลูกก็สิซวบเอาให้ แซ่บหลาย